అంతేనా? సో దట్ ఈస్ తంత్రం 1 and 2. మంత్రం వచ్చేసి ఓకే డార్లింగ్ నీ ఇష్టం. ఓకే, మంత్రతంత్రం కలిపి చేస్తే మీ ఆవిడ ఏమన్నా ఓకే డార్లింగ్ ఇట్లా అంటే మీ లైఫ్ బిందాస్ ఉంటుంది. థ్యాంక్ యూ వెరీ మచ్. శ్రీకృష్ణ మీ షో పేరు వాళ్ళందరినీ నవ్వించినందుకు మరొకసారి పెద్ద చప్పట్లతో శ్రీకృష్ణ గారికి థ్యాంక్స్ చెప్పండి. ముందుకు సాగుతూ మన ఫస్ట్ లక్కీ డ్రా టైం అయింది కాబట్టి ఒక చిన్నారి వెంట మీకు వచ్చి ఒక చిప్ ఇవ్వాల్సిందిగా కోరుతుంది. మీ అందరికీ తెలుసో లేదో ఈరోజు మనకు 3 లక్కీ డ్రాస్ వస్తున్నాయి. సో చూద్దాం ఈరోజు ఎవరా ముగ్గురు అదృష్టవంతులు ఎవరో ఈరోజు తెలుసుకుందాం. చిన్న పాప తీసుకురావాల్సిందిగా